السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله. الحمد لله الذي امتن على عباده برسوله المبعوث رحمة للعالمين. وأشهد أن لا إله إلا الله وحده لا شريك له. وأشهد أن محمدا عبده ورسوله. اللهم صل وسلم على محمد النبي الأمي وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فاتقوا الله أيها المسلمون. قال الله تعالى في محكم كتابه: ومن يطع الله ورسوله ويخش الله ويتقه فأولئك هم الفائزون. ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނޭ، މާތް ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވެ ލައްވާ. މާތް ﷲ ވަޙީ ކުރައްވާފަވާ ބަސްފުޅެއްގެ މާނައިގަ ވަނީ މިފަދައިން. އަދި ﷲ އާ އެކަލާނގެ ރަސޫލާއަށް ކިޔަމަންވެ، އަދި ﷲ އަށް ބިރުވެތިވެ އެކަލާނގެއަށް ތަޤްވާވެރިވާ މީހާ ދަންނާށޭ. ފަހެ އެއުރެންނީ ހަމަ ނަޞީބު ލިބިގެންވާ މީހުންނޭ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ، އިންސާނުން އަޚްލާޤީ ގޮތުންނާ ދީނީ ގޮތުން އެންމެ ދަށު ދަރަޖައަކަށް ވެއްޓިފާވީ ދުވަސްވަރަކީ މީލާދީ ގޮތުން 500ގެ އަހަރުތައް. އެ ދުވަސްވަރު މުޖްތަމަޢުގަ އަރާ ނުގަންނަ ފާފައެއް ނެތް. ނުކުރާ ހަޑިމުޑުދާރު ޢަމަލެއްވެސް ނެތް. އަޅުކަންކުރުން ޙައްޤުވެގެންވާ އިލާހުގެ ޙަޤީޤީ މަޢުރިފާކަން ވަނީ ގެއްލި ގޮސްފަ. އަޅުކަން ކުރަނީ އަމިއްލަ އަތްތަކުން ކޮށާ މަށާގެން އަމިއްލަޔަށް އުފައްދާ ބުދުތަކަކަށް. ގަސްގަހާ ގެއްސަށާ، ކޯރު ކޯރަށާ އަދި އަލިފާނަށް. މިފަދަ ދަށު ދަރަޖައަކަށް އިންސާނިއްޔަތު ވެއްޓިފާ ވަނިކޮށް، ކޯފާގެ މި ފުން ވަޅުގަނޑުން މުޅި އިންސާނީ ނައު ސަލާމަތްކުރުމަށްޓަކާ، މާތް ﷲ އިޚްތިޔާރު ކުރައްވާ ފޮނުއްވި މާތް ރަސޫލު ބޭކަލަކީ، މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެކަލޭގެފާނު ފޮނުއްވުނީ ރަޙްމަތެއްގެ ގޮތުގަ، ހިދާޔަތުގެ މަގަށް އަލިކުރާ ވޮށެއްގެ ގޮތުގަ. މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ މިފަދައިން، وما أرسلناك إلا رحمة للعالمين. މާނައީ، އަދި ޢާލަމްތަކަށް ރަޙްމަތެއް ކަމުގަ މެނުވީ ތިމަންރަސްކަލާނގެ ކަލޭގެފާނު ނުފޮނުއްވަމޭ. ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނޭ! ކައުއިތުރު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އީމާންވުމަކީ އީމާންކަމުގެ ރުކުނެއް. އަދި އެކަލޭގެފާނަށް ކިޔަމަންގަތުމާ، އެކަލޭގެފާނުގެ މަތިވެރި މަޤާމަށް ޤަދަރުކޮށް، އިޙްތިރާމުކޮށް، އަދަބު ތަޢުޒީމު އަދާކޮށް، އެމީހެއްގެ އަމިއްލަ ނަފްސާ މުދަލާ އަނބިދަރީންނަށްވުރެ ބޮޑަށް އެކަލޭގެފާނު ދެކެ ލޯބިވެ، އެކަލޭގެފާނަށް ނަޞްރު ދީގެން މެނުވީ، އެއްވެސް މުސްލިމެއްގެ އީމާންކަން ފުރިހަމައެއް ނުވާނޭކަން ކަށަވަރު. އެކަލޭގެފާނަށާ އެކަލޭގެފާނުގެ ތެދުމަގަށް ނަފްރަތު ކުރުމާ، ކުޑަމީސް ބަސް ބުނެ ފުރައްސާރަ ކުރުމަކީ، އީމާންކަމުގެ ދާއިރާއިން ބޭރުވާނެ ޢަމަލެއްކަމަށް ޢިލްމުވެރީން ވިދާޅުވެފައިވޭ. މާތް ﷲ ވަޙީ ކުރެއްވި ބަސްފުޅު ކަނުލާ އައްސަވާ. إن الذين يؤذون الله ورسوله لعنهم الله في الدنيا والآخرة وأعد لهم عذابا مهينا. މާނައީ، ހަމަ ކަށަވަރުން ﷲ އާ އެކަލާނގެ ރަސޫލާއަށް އުނދަގޫކުރާ، އެބަހީ ދޮގުކޮށް ކާފިރުވާ މީހުން ދަންނާށޭ. ﷲ އެއުރެންނަށް ދުނިޔެޔާ އާޚިރަތުގަ ލަޢުނަތް ލައްވާނެތެ. އަދި އެކަލާނގެ އިހާނަތްތެރި ޢަޛާބު އެއުރެންނަށްޓަކާ ތައްޔާރު ކުރެއްވިއޭ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބި ނުވެ، އަޅުގަނޑުމެންގެ އީމާންކަން ފުރިހަމަ ނުވާނޭކަން ކަށަވަރު. ބުޚާރީއާ މުސްލިމުގަ ވާރިދުވެފައިވޭ، އިތުރު އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين. މާނައީ، އެމީހެއްގެ ބައްޕަޔާ ދަރިޔާ އެންމެހާ މީސްތަކުންނަށްވުރެ ބޮޑަށް ތިމަން ކަލޭގެފާނަކީ، އެމީހެއްގެ ގާތުގަ ލޮބުވެތިކަން އެންމެ ބޮޑުވެގެންވާ ފަރާތްކަމުގަ ވެއްޖައުމަށް ދާންދެން، ތިޔަބައިމީހުންކުރެ އެކަކުވެސް އީމާންވީ ކަމުގަ ނުވެތެ. ލޮބުވެތި އަޚުންނޭ! މުސްލިމުންގެ ހިތްތައް ދިރިގެންވަނީ އެކަލޭގެފާނު ދެކެ ލޯބިވުމާ، އެކަލޭގެފާނު މަތިވެރި ކުރުމުގަ. އެއީ ފަނޑުވުމެއްނެތް މަތިވެރި ލޯތްބެއް. އެއީ އެބައިމީހުންގެ ލޭގަ ހިނގާ ތާޒާ މުޤައްދަސް ފުރިހަމަ ލޯތްބެއް. އެހެންކަމުން، އެކަލޭގެފާނުގެ މަޤާމުގެ ކަރާމާތަށް އުނިކަމެއް ލިބޭފަދަ ކޮންމެ ޢަމަލަކީ، މުސްލިމުންނަށް ބަރުދާސްތު ނުކުރެވޭހާ ފުން އަސަރުތަކެއް ކުރުވާނޭ ކަމެއްކަން ކަށަވަރު. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ނަބީ ބޭކަލުންނަށް ފުރައްސާރަ ކުރުމަކީ، އިއްޔެއަކު އަދަކު ކުރިމަތިވެގެން އުޅޭ އާ ކަމެއް ނޫން. މީސްތަކުންގެ ގާތަށް މާތް ﷲ ފޮނުއްވި ކޮންމެ ނަބީ ބޭކަލަކާ، ރަސޫލު ބޭކަލަކަށް ފުރައްސާރަ ކުރި ބަޔަކު އެއިރުގަ ދުނިޔޭގަ އުޅުނު. އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށްވެސް މި ދުއްތުރާތަކާ ކުރިމަތިވެ ވަޑައިގެންނެވި. ނަމަވެސް، އެފަދަ ފުރައްސާރަވެރިން މާތް ﷲ ވަނީ ނިކަމެތި ކުރައްވާ، އެކަލާނގެ ނަބިއްޔާއަށް ފުރިހަމަ ގޮތުގަ ނަޞްރު ދެއްވާފަ. މާތް ﷲ ވަޙީ ކުރައްވަނީ މިފަދައިން، إنا كفيناك المستهزئين. މާނައީ، ހަމަ ކަށަވަރުން ކަލޭގެފާނަށް ފުރައްސާރަ ކުރާ މީހުންގެ ނުބައިކަމުން ތިމަންރަސްކަލާނގެ ކަލޭގެފާނު ރައްކާތެރި ކުރައްވާ ހުށީމޭ. އަދިވެސް އެކަލާނގެ ވަޙީ ކުރެއްވި ބަސްފުޅުގައި ވަނީ މިފަދައިން، إن شانئك هو الأبتر. ހަމަ ކަށަވަރުން ކަލޭގެފާނު ކޯފާ އިސްކުރުވާ މީހާ، އެއީ ހުރިހާ ހެޔޮކަމަކުން ކެނޑިގެންވާ މީހާއޭ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުންނޭ! އިސްލާމް ދީނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދިފާޢު ކުރުމަކީ ކޮންމެ މުސްލިމެއްގެ މައްޗަށް އޮތް ވާޖިބެއް. ކޮންމެ މީހަކަށްވެސް އެމީހަކަށް ކުޅަދާނަވީ މިންވަރަކުން މި ވާޖިބު ފުރިހަމަޔަށް އަދާކުރަންޖެހޭ. މާތް ﷲ ވަޙީ ކުރެއްވި، فالذين آمنوا به وعزروه ونصروه واتبعوا النور الذي أنزل معه أولئك هم المفلحون. މާނައީ، ފަހެ އެކަލޭގެފާނަށް އީމާންވެ، އެކަލޭގެފާނަށް ވާގިވެރިވެ، ނަޞްރުވެރިވެ، އެކަލޭގެފާނާ އެކުގަ ބާވާލެއްވި ނޫރަށް ތަބާވީ މީހުން ދަންނާށޭ. ދިންނާނޭ މީހުންނަކީ ހަމަ އެއުރެންނޭ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމުގެ ދިފާޢުގަ މާތް ﷲ ރުއްސުންލެއްވި ޙައްސާން ބިން ޘާބިތު މުޝްރިކުންނާ ދެކޮޅަށް ޅެން ހައްދަވާ ވިދާޅުވާން ފެއްޓެވުމުން، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވީ މިފަދައިން، إن روح القدس لا يزال يؤيدك ما نافحت عن الله ورسوله. މާނައީ، ހަމަ ކަށަވަރުން ﷲ އާ އެކަލާނގެ ރަސޫލާ ދިފާޢު ކުރައްވާ ހިނދަކު، ޖިބްރީލުގެފާނު ކަލޭގެފާނަށް ވާގި ދެއްވުމުގާ ދެމިހުންނަވާނެތެ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ތަބާވާ މުސްލިމް އަޚުންނާ އުޚްތުންނޭ! މާތް ނަބިއްޔާއަށް ލޯބި ކުރުމުގެ އެންމެ މުހިއްމު ޢަލާމާތަކީ، އެކަލޭގެފާނަށް ފުރިހަމަޔަށް ތަބާވުން. އެކަލޭގެފާނުގެ މަތިވެރި ސީރަތުން ނަމޫނާ ލިބިގަތުން. އެކަލޭގެފާނު އުއްމަތަށް ދައްކުވާދެއްވި ރިވެތި އަޚްލާޤީ މިންގަނޑުތަކަށް ފުރިހަމަޔަށް ތަބާވުން. ތެދުބަސް ބުނުމާ، ކެތްތެރިވުމާ، ޢަދުލުވެރިވުމާ، އެއްބަޔަކު އަނެއްބަޔަކަށް އިޙްތިރާމު ކުރުމާ، މަޑުމޮޅިވުމާ، މިނޫންވެސް އެކަލޭގެފާނު ގެނެސްދެއްވި އަޚްލާޤީ އެންމެހާ ސިފަތަކުން ޒީނަތްތެރިވުން. ހުރިހާ ގޮތަކުންވެސް އެކަލޭގެފާނަކީ ނަމޫނާއެއްކަމަށް ބަލާގަތުން. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ މިފަދައިން، لقد كان لكم في رسول الله أسوة حسنة لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا. މާނައީ، ހަމަ ކަށަވަރުން ﷲ ގެ ރަސޫލާގެ ކިބާގާ ތިޔަބައިމީހުންނަށް ރިވެތިވެގެންވާ ނަމޫނާއެއް ވެޔޭ. އެއީ ﷲ ގެ ދަރުމަޔާ އާޚިރަތުގެ ޘަވާބަށް އެދޭ، އަދި ގިނަގިނައިން ﷲ ހަނދުމަކުރާ މީހަކަށޭ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ކިޔަމަންގަތުމަކީ ސުވަރުގެޔަށް ދެވެން އޮތް މަގެއް. ފަހެ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަވޭ، كل أمتي يدخلون الجنة إلا من أبى. قالوا يا رسول الله ومن يأبى؟ قال من أطاعني دخل الجنة ومن عصاني فقد أبى. މާނައީ، ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ އެންމެން ސުވަރުގެޔަށް ވަންނާނެތެ، ދެކޮޅު ހަދާފި މީހާ ފިޔަވައޭ. އެހިނދު ދެންނެވުނު، ﷲ ގެ ރަސޫލާއޭ، ދެކޮޅު ހަދާނީ ފަހެ ކާކުތޯއޭ؟ އެހިނދު ޙަދީޘް ކުރެއްވި ބަސްފުޅު ކަނުލާ އައްސަވަ. ތިމަން ކަލޭގެފާނަށް ކިޔަމަންގެންފި މީހާ ސުވަރުގެޔަށް ވަދެއްޖެޔޭ. އަދި ތިމަން ކަލޭގެފާނަށް އުރެދިއްޖެ މީހާ ދެކޮޅު ހަދާފިޔޭ. أقول قولي هذا وأستغفر الله العظيم الجليل لي ولكم فاستغفروه يغفر لكم إنه هو الغفور الرحيم وادعوه يستجب لكم إنه هو البر الكريم. الحمد لله، الحمد لله على إحسانه، والشكر له على توفيقه وامتنانه، وأشهد أن لا إله إلا الله تعظيما لشأنه، وأشهد أن محمدا عبده ورسوله الداعي إلى رضوانه، صلى الله عليه وعلى آله وأصحابه وسلم تسليما كثيرا. أما بعد، فاتقوا الله تعالى واخشوه، فقد قال الله تعالى في كتابه العزيز: إن الله مع الذين اتقوا والذين هم محسنون. މުސްލިމް އަޚުންނޭ! ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަޤްވާވެރިވެ، އެކަލާނގެއަށް ބިރުވެތިވެލައްވާ. އަދި އާޚިރަތް ދުވަހަށް ތިޔަބައިމީހުން އެދޭ ބައެއްކަމުގަ ވެލައްވާ. ބިމުގަ ފަސާދަ ކުރާ ގޮތުގަ ތިޔަބައިމީހުންގެ ޢަމަލުތައް ނުބަހައްޓަވާ. އިސްލާމް ދީނާގެން ވަޑައިގެންނެވި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިސްލާމީ އުއްމަތަށްޓަކާ ކުރެއްވި ތަރިކައިގަ، ދޫކުރެއްވި ތަރިކައިގަ ވަރުގަދަޔަށް ހިފަހައްޓަވާ. އެ ތަރިކަ ދޫ ނުކުރައްވާ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ކީރިތި ޤުރްއާނާ ކައު އިތުރު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްކެވި ގޮތްތައް. އެއީ އެކަލޭގެފާނުގެ ސުންނަތް. މީގާ ހިފަހައްޓާފި ބަޔަކު ދުވަހަކުވެސް މަގު އޮޅިގެން ނުދާނޭކަން ކަށަވަރު. މުސްލިމް އަޚުންނޭ! ދެ ދުނިޔޭގެ ރަޙްމަތެއްކަމުގަ އަޅަމެންގެ ގާތަށް ކީރިތިވަންތަ ﷲ ފޮނުއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމުގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރައްވާ. މިއީ މުއުމިނުންނަށް މާތް ﷲ އަމުރު ކުރައްވާފައިވާ މަތިވެރި އަމުރުފުޅެއް. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އަޅަމެންގެ ހިތްތައް އެކުވެރި ކުރައްވާ، ރުޅިވެރިކަމާ ޢަދާވަތްތެރިކަން އަޅަމެންގެ ތެރެއިން ނެތި ކުރައްވާނދޭވެ. އަޅަމެންނަކީ އިސްލާމް ދީނަށް ލޯބިކުރާ، އަދި އިސްލާމް ދީނުގެ ކަންކަމަށް ފަރުވާތެރިވާ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. ކޮރޯނާ ވައިރަހުގެ ނުރައްކަލުންނާ އެންމެހާ ރޯގާތަކާ ވަބާތަކުން އަޅަމެންގެ ރާއްޖެއާ މުޅި އިސްލާމީ އުއްމަތް ސަލާމަތް ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފަވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންގެ ތެރޭ މަރުވެ ގޮސްފަވާ މީހުންނާ ދިރިތިބި މީހުންގެ ފާފަ ފުއްސަވާ އެއުރެންނަށް ރަޙްމަތް ލައްވާނދޭވެ. آمين. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار برحمتك يا أرحم الراحمين. اذكروا الله العظيم الجليل يذكركم، واشكروه على نعمه يزدكم، وادعوه يستجب لكم، ولذكر الله أكبر، والله يعلم ما تصنعون. وأقم الصلاة. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. سووا صفوفكم على سنة رسول الله. މިސްކިތުން ބޭރުގަ ހެދިފައިވާ ސަފްތައް ވެސް މިސްކިތުގެ ސަފްތަކާ ގުޅިގެން ދާނެހެން ތަރުތީބު ކުރުމަށް ދަންނަވަން. އަދި ޤިބްލަޔަށް ކުރިމަތިވާ ގޮތަށް ސަފްތައް ތަރުތީބު ކުރުމަށް ދަންނަވަން. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. والضحى والليل إذا سجى. ما ودعك ربك وما قلى. وللآخرة خير لك من الأولى. ولسوف يعطيك ربك فترضى. ألم يجدك يتيما فآوى. ووجدك ضالا فهدى. ووجدك عائلا فأغنى. فأما اليتيم فلا تقهر. وأما السائل فلا تنهر. وأما بنعمة ربك فحدث. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، الذي يوسوس في صدور الناس، من الجنة والناس. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.